హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మహి హోమ్ టిప్స్. ఈరోజు పిల్లల నుండి పెద్దల వరకు దగ్గు, జలుబు, జ్వరం నుండి తొందరగా విముక్తి పొందవచ్చు. ఈ విధంగా ఈ కషాయం తాగితే మనకు తొందర రిలీఫ్ ఉంటుంది. ఇప్పుడు దీనిని ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా స్టవ్ పై గిన్నె పెట్టుకొని దానిలో ఒక గ్లాస్ వాటర్ పోసుకోవాలి. ఈ విధంగా పోసుకున్న తర్వాత ఇందులో ఇప్పుడు కొన్ని మిరియాలు వేసుకోవాలి. మిరియాలు సుగంధ ద్రవ్యాల్లో నల్ల మిరియాలకి ప్రత్యేక స్థానం ఉంది అని చెప్పుకోవచ్చు. ఎందుకంటే ఆయుర్వేదంలో నల్ల మిరియాలను ఒక మంచి ఔషధంగా ఉపయోగిస్తారు. ఈ సీజన్లో వచ్చే శ్వాసకోశ సమస్యలు తగ్గిస్తుంది. మన శరీరంలో వ్యాధి నిరోధక శక్తిని పెంచి లాలాజలం ఎక్కువగా ఊరేటట్లు చేస్తుంది. జీర్ణక్రియ సక్రమంగా జరిగేలాగా చేస్తుంది. మిరియాల వల్ల ఇన్ని ఉపయోగాలు ఉంటాయి. తర్వాత ఇందులో లవంగాలను వేసుకోవాలి. లవంగాల్లో యాంటీ బ్యాక్టీరియల్ గుణాలు చాలా ఎక్కువగా ఉంటాయి. ఇవి అనేక రకాల సూక్ష్మక్రిముల నుంచి, ఇన్ఫెక్షన్స్ నుంచి మనల్ని రక్షిస్తాయి. నెక్స్ట్ ఇందులో వామ వేసుకోవాలి. వాము జలుబు, దగ్గు, జ్వరానికి చాలా ఉపయోగపడుతుంది. ఒక మందులాగా పనిచేస్తుంది. జలుబు ఎక్కువగా ఉన్నప్పుడు మీరు వాము పొడిని ఒక క్లాత్లో కట్టి రోజంతా వాసన చూస్తుంటే మీరు జలుబు సమస్య నుండి వెంటనే విముక్తి పొందొచ్చు. తర్వాత ఇందులో తులసి ఆకులు, కడిగి పెట్టుకున్న తులసి ఆకులను 2-3 వేసుకోవచ్చు. తులసి ఆకులు జ్వరం, దగ్గు, జలుబు తగ్గించడంలో తులసి ఒక గ్రేట్ రెమెడీగా చెప్పుకోవచ్చు. తులసి ఆకులో పవర్ఫుల్ యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ లక్షణాలు ఉంటాయి. దగ్గు, జలుబు, జ్వరం నుండి తక్షణ ఉపశమనం ఇస్తాయి తులసి ఆకులు. తులసి ఆకులను చాలా రకాలుగా వాడుతారు. మనం జలుబు, దగ్గు అలాంటివి కూడా ఉపశమనం ఇవ్వడానికి తులసి చాలా మేలు చేస్తుంది. తర్వాత ఇందులో పసుపు యాడ్ చేసుకోవాలి. పసుపు మామూలుగా నైట్ పడుకునే ముందు పాలలో పసుపు వేసుకొని తాగితే మనకు జలుబు నుండి తొందరగా విముక్తి కలుగుతుంది. ఈ విధంగా పసుపు వేసుకోవాలి. తర్వాత ఇందులో యాలకులు వేయాలి. యాలకులు వేయడం వల్ల ఈ కషాయానికి మంచి వాసనతో పాటు రుచి కూడా ఉంటుంది. యాలకులు వామిటింగ్, విరోచనాలు సమస్యలు కూడా అరికడతాయి. ఇది వాడటం వల్ల గొంతు నొప్పి కూడా తగ్గుతుంది. ఈ విధంగా అన్ని వేసిన తర్వాత 5 నుంచి 10 నిమిషాలు ఈ కషాయాన్ని బాగా మరగనివ్వాలి.
ఈ విధంగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని కొద్దిసేపు చల్లార్చుకోవాలి. చల్లార్చుకున్న తర్వాత దీనిని వడగట్టుకోవాలి. ఈ కషాయాన్ని ఎలా వాడాలంటే పెద్దలైతే 3 సార్లు ఒక్కొక్క స్పూన్ తీసుకోవచ్చు. చిన్నపిల్లలైతే 1-2 సార్లు ఒక్కొక్క స్పూన్ తీసుకుంటే సరిపోతుంది. చాలా తొందరగా జలుబు, దగ్గు, జ్వరం నుండి విముక్తి కలుగుతుంది. దీనిని స్టోర్ చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.